ဆက်မှုမစတင်ခင်မှာကျွန်တော်တို့ရဲ့ channel ကို subscribe လေးလုပ်ပေးဖို့တောင်းဆိုချင်ပါသေးတယ်။ဘုရားတရဏံဝိသာမိဓမ္မံတရဏံဝိသာမိသံဃံတရဏံဝိသာမှာသူ့ देव ကုံမှာငါဤနှမတော်မယ်တော်ကိုနောင်တော်သိတဲ့ချင်းမြတ်လာပြီးခူလာပြီးကြောက်မုံအရင်ချာငါပင်လင်းပလာတင်အလီမကြဆက်တာကဖြစ်သိတဲ့ကုံမှာလောင်းကုန်းလျာရဲ့တွဲစာထောက်မျောရောက်ပါတော့အရင်ကြီးပါကွာကောကအဲ့ဒါတပည့်တော်အသီးဆုံးပါဘုရားအေးမင်းသိပြီမဲ့သူ့မညာဘူးကွာသူ့မညာဘူးခုတော့မထောက်မထားပုံနေမှာသားတွေကြတော့လက်ဝဲရံလက်ရံရံထားလို့ခါရတာပတ်ရှိရကိုကုံတင်အောင်တက်လာတဲ့ငါလိုရောက်ပါမင်းဒီဝရကြတွင်ယဟန်ငယ်အလားဘေးမှာအပါထားတာငါခန့်နိုင်ရောလားကွာကောကကြီးဒါတော့ဖေးတရားမလဲဖေးမတရားတာမှမှာကွာဟင်ဒါကြောင့်လဲယဟန်ပေါင်းများစွာ900နဲ့နောက်ဥတ္တရာကုလူတွန်းကသွမ်းကန်ကြွလို့ပြန်လာဂရာတိတော်တဲ့ကဂိုင်းခွဲလို့ထွက်ခဲ့တာမင်းအသိပဲမဟုတ်လားကွာကောကလေးဘာမှပါတပည့်တော်အသိဆုံးပါဗျာဟေးဘူပါတယ်လေကွာဟင်ကြီးကြီးကောရမကြတော့ဘော်ဒီဘင်းနဲ့ရွှေပလင်းကိုအောင်မြင်တော်မူတဲ့ပတ်ပင်မြွတ်တာရွှေညာတော်ရှင်နဲ့ငါကလည်းစက်ကျွညာလျာအတတစ်ဖက်ကန်းခတ်ပြီးပောက်ပန်းမြူနှစ်ပင်ပြားကကားကားကြီးပွင့်လာတဲ့ငါလည်းဖယားဒေဝဒလည်းဖယားပါကွာဟေးကောကလေးဗျာဒီနေ့လေရှင်ကြီးကောရမညောက်တရာကုလူကျွန်းကသွမ်းခံလို့အပြန်ယဟမောင်းများစွာနဲ့အတူဂိတ်တကုတ်တောင်းကြီးမှာနားနေတော်မူတယ်ကွာလာပါဘုရားတပည့်တော်အပြည့်ပါဘုရားအေးမာသာအလားတင်ဆိုသလိုတောင်ဖိတ်ကိုငါအရင်ရောက်အောင်သွားကြောက်စက်မောင်းများကိုဆင်းတွင်တွင်ကြီးစတောင်အောက်ကိုသူရောက်လာကြောက်စက်မဟာကိုဖြုတ်ခါချရှင်ကြီးဂေါရမလည်းပရိနိဗ္ဗာန်သွားအာလေဒီတော်ကြောင်းတော်ကိုရဘလောက်ပြောတယ်အကောင်းလိုက်မလဲကောကာလီယာမကြံကောင်းမစီကောင်းတာတွေမလုပ်ပါနဲ့ဘုရားကြီးရဲ့ဟေးဘာကွာလေကောကာတော်တန်တိတ်သားကွာဟင်ငါကြောင်းနေငါသာအံရမယ်ဆိုတာမင်းနားမလဲဘူးလားကွာဟေးအေးရာဇဝတ်ပြည့်ရှင်ဘယင်ပိုင်သာရမင်းကိုသားဖြစ်သူအသာရတမင်းသားကိုတိုက်ခိုင်းတာရဲ့ကွာဟေးအဲ့ဒါမှအသာရတကကြောင်းတကာဖြစ်ငါကစေတဝန်ကြောင်းကိုထိုင်ရဟန်ကြလိုက်လေကောကာလီယာမာလာပါပြင်မြလာကြောင်းပါဖေ။အေးပြင်မြမနေနဲ့ဒါဆိုအခုသွားမယ်အခုသွားမယ်ဒီဝဲနဲ့တော့ဟင်အမယာတိုင်းနိုင်ငံမှာနှိုင်းကကြည့်ရတော့ခတ်တော့တော့ပြင်းများဝေဟင်ယံဗန်းနေကြွမှာမို့စောင့်ကြသူပြိနေပံဒီစိတ်တောင်တခါမယွင်းရအောင်ဟေးပါကွင်းနဲ့ပို့ရိုင်းပမာနှိုင်းခိုင်းစာနဲ့ကြိုက်မှန်တစ်ချက်ဘောင်းစော်လဲချဲဓမ္မရက်နဲ့ကနေ့ဆောင်တာဘုလုံးသာတအရာမြတ်ကအဲ့လိုထားတယ်အမှောက်မှုတိုင်းကြိတ်စုကနှိမ့်တတ်တဲ့တိုင်းပြဖေတော့ဘုရားငါကိုယ်တော်မြတ်ရဲ့ကောသလတိုင်းပြင်းလေးကျော်တော်မြတ်ဖွင့်ပြီးဖြစ်ပါ၍မိကြီးတို့ကိုယ်တိုင်း
อะไรมีงตัวปีมังจีนี่เนี่ยใครอะไรไม่ได้ยาได้เจ้ามีอะไรบ้างยาได้ดูพี่ตาดูอะไรรู้เลยก็ตลาดพี่เห็นไปยังไม่มีอะไรหนอมาเลยพี่มาเย็บตาจะเชื่อแต่บ้านเลวอะก็ซีอยู่รวมยาพ่ออะไรพี่แล้วก็ซีอยู่รวมเนี่ยเมียบีไอจุ้ยบีไอโน้บีไอลูบีไอเนี่ยนะก็ว่าจวนตัวใจเนี่ยเมียเลยว่ามาจ้าอับปองปีดูมีอะไรมองซีดูเสียอะไรอะบ้าจ้าปีดูอับปองรู้เลยเล่นแต่เจ้าชิมิดานี่ตัวขวามาพี่เมียเขมีดูโลมากันดูเดียวละวะเลยนมาไม่กูมาไม่กูมาอีอาตะข้ามองมองน่าสงสารมาตัวชิดจงเอช่วยเล่นมองลูลาปารมีผิวเสียสาดีนุพยาวะเลยกูรำมองเนี่ยเดี๋ยวเมียมองนี่กบ้าเสสปารมีดีสักแค่ไหนยิ่งไม่ลืมยาตอนนี้ตอนนี้ไม่เดินเลยยาวชีวิตดามยาต้องบัวเลยไม่กูมาอยู่ทำไมทำไมอยู่ทำไมอยู่มาเนี่ยมองยี่ได้เลยต่อไปกูจะได้เจ้าเพื่อนคนนี้มาดิ้งดิใช่ป่ะเนี่ยมาหูได้ใช่ป่ะเนี่ยจะลืมยาจะสาขาดาวกูพี่กูจะได้ตีไปเจริญลืมยาพี่ยาตัวเลยไปไปดิ้งเลยยามาท้าวิมเมสยาดีเกียมาอันนี้จะนี่ล่ะเราตีไปหัวละตีไปหัวละตีป่ะเนี่ยกว่าไม่หูได้ตีป่ะเนี่ยเมนูเลี้ยงเนี่ยกูอาจจะพี่จ๊องาเราเนี่ยไอเดียค่ะปรีดองมวยชาดีไอจ้าโมเลนออกมาตะลุงนี่ก้าวอยู่อะไรมาไว้กว่าโซลาเดนออกมากูยังไม่ตะเลี้ยงไม่กูว่าทำยังไงมองนี่กูได้ทีนี้ก็สลับพี่เชี่ยงเดียวจ้องมองโซดีกับตะเทนเนี่ยเจ้าเมียจงตัวดูละกายกูมาเยอะละเปลี่ยนไม่รู้เลยเปลี่ยนยังไม่รู้เลยอะไรเงี้ยบ้านดูเลยมองนี่ทุบังแล้วโอ้ไม่รู้ไหมเมียจงตัวดูละกายเนี่ยพอดีกับกูอุดาชี้อะไรเช็ดท่านี่กูไม่กูมาเนี่ยเพราะว่าเช็ดใส่พี่ดีเนี่ยมาเยอะละมีอะไรเปลี่ยนยังไงแกมาเยอะละเปลี่ยนเอาไอ้เนี่ยกูเว้ยเฉยเมียเด็ดใส่หน้ากากกูจ้าข้าตีดูยิ่งชีวิตเราไม่ได้คอยเอาเมียตัดเตะจ้วงเพื่อปูปันเมียจะไปแต่กูอ่ะเท่าแค่ไหนล่ะตัวข้าบุ้ยเนี่ยลูกาลูเงียเอาหนูโยเนป้าอัลลาใครเงี้ยเนี่ยมาเยอะอัลลาเจ้าเนี่ยเอาแกไม่เป็นยังบ้างว่าพี่อัลลาพี่ไหนสมาอ่ะล่ะมีอะไรซ้ํามาบลีมองเนี่ยถ้าเนี่ยซ่าลงโลษิแม่มาโหไอ้นี่กูตื่นๆเว้ยๆโหลไม่หลับบ่โกอุดาเมียนๆนะเนี่ยตื่นค้าหรือบ่มองเนี่ยตื่นทาวระบ่มาตุ้ยไม่หลับบ่ซ้าจินน่ะแลตะนาตั้วจินน่ะแลตะนาตั้วจินน่ะแลตะนาเด้เจ้ามาโหญัสวาพระบวงก็ตีชาတော့เตียเจตนาเนี่ยฮอดจ่าတော့หมูเลยมุล่ะมองนี่แค่ป่าวล่ะไม่อยากจะเนี่ยเอาตัวมาซูมาเว้ยเจ้าเราแม่กูมาก็เตียเนี่ยใส่ดีเนี่ยมีต่อกันกูตาพี่ถูกตาเว้ยมองดาเอ๊ะแม่กูมาပြောတာมั่นแน่เลยกัวหลูโซดาดีตนาริผ่หลูมาနေจ่าล่ะบ่อูเลတော့มาตนากูผ่มิดาเนี่ยอะกูคะเลสะต้องเอาชีตัวพี่เลยนี่กูตาดีอ่ะเลยเนาะๆกันมองပြောတော့มั้ยมองนี่กูดาตั้วเองเลยตั้วบ่เมกุมาก็ดีวิทย์เนี่ยแหละไล่ขึ้นออกมาเลยขึ้นไล่ปาพี่เมกุมาเอขึ้นไล่ปาพี่တော့เฮ้อละโทราลูกด้วยနှလုံးသားအပြုံးစကားပေးတယ်နေတူတူပဲအဲ့ဒါဒီစစသားမှာသွားသားမှာကိုဥရာခန်းနေအတိုင်းဝတ်တွေးလဲဆမ်းမလှလှပပါကြီးလဲဆမ်းဝတ်ပြလိုက်ဆမ်းမဟဲ့မလီမဝတ်ပြနေနဲ့မောင်ကြီးရဲ့မဝတ်ပြနေနဲ့မေကုမာလေဒါတွေကိုစိတ်ဝင်စားပါဘူးမောင်ကြီးရဲ့အနိစ္စဒုက္ခအနတ္တဆိုတာအမြဲမရှိတဲ့တရားဒေသနာပါမြင်းမြင်းသမျှသင်္ခါရအပုပ်ကောင်တွေကยกท่องนี่จ้ะล่ะมองนี่กูอุไรเมเลลีลิงอ่ะหละสิจริงลูกไข้ย้ายเลยเด้แม่มาย้ายเลยเด้แม่มามึงอ่ะตะลอกตองตะยายะดาพี่ตั้วตั้วตะยาจ้องโนตั้วพี่เกบีเป้โลเทยีเม้ตั้วหลบฉี่ดอกตกไงตาดิเด้ยาไข้โดดตั้วจ้ะมะหิตั้วจ้ะโมะชวยชอเอ้เฮ้มะชวยชอบ้าเมียรู้มะมาอีမလီလာသားမမွှေချော်ရဲ့မွှေချော်ပြောစရာတွေရှိလို့လာသားမနေရဘာတွေများအရေးကြီးနေတယ်လဲမမကြီးဩအရေးကြီးပါဘကောလားမွှေချော်ရဲ့ဒီနေ့ဟာလေအင်မတန်ကောင်းနေတဲ့နေဒူးနေမြလို့ခေါ်တယ်ဟဲ့မွှေချော်ရဲ့ဘာဖြစ်လို့လဲလို့ငါရဲ့ရှင်ဘက်တထားလင်းယောက်ျားကအများအပေါင်းခေါ်မခေါ်သေးပဲဖခင်ကြောင့်တော်ကိုသွားလို့ကေတီပဲပြီထိမ့်မယ်လို့ခိုင်းတာပေါ့မွှေချော်ရဲ့မမရဲ့စေတနာကိုလင်းတော်မောင်ကိုအုပ်ရာကထောက်စာကတွေးပြီးရောက်ရဘဝမှာအေးရအောင်
มีอาการโมยพยาจังหนูยีบีกูมาเลยมาช่วยช่วยที่แม่ลูกดอมเอ็ดดอที่แม่ลูกดอมเอ็ดดอฮัลโหลเลยแม่กูมาไปใช้เนี่ยสิช่วยงวยยันน้าอาลุงมาช่วยชาวลู่ยังไงบ้างเลยชิ้นทำไมวันตาลีจะมาใหม่เอ๋ตารุตารุตารุลูกโหเสียจีดีของเราหน้าเนี้ยไม่เสียกูเสียมาที่คะแนนสี่ลายบาวิโรเลยถ้าสูงหน่อยสวัสดีอาเอ๋เจ้าหน่อยไปพี่อาเม่เจ้าหน่อยยังหันเนี้ยสีบาดละลูกขอจีอยู่มาไปดิโอ้ใช่เจ้าหน่อยยังหันเนี้ยสีบาดละพี่อาเฮ้ยมาแล้วพะพยาตะบี้ออกมาตองเมงอ่ะพะยาวุ่จองตะမျိုးก้าวญูไม่ไปอูซูพี่รอเกตีเป้พี่ถีแม่ลงแม่อี้เจ้าหนาวพี่ล่ะจิมาพะยาสาธุสาธุสาธุเอ้ดิโลซูยินดีเจ้ามางาพะเยงไงเว้ยกว่ามาแล้วพะพยาพะยาจี้เทวดาเนี่ยต้วยพี่มานิพพานหยอกจองเตียกองกูอ้อပြောมาผิดลูกไก่ลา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 ไล่แค่ไปรอมาละบาเมียตุงาฉิหลุมญีเดญิสุยีปะมาฉิละสวาโดเทวราพะยาจีพะยาบาเมียเลยฮะเปียวเสียมาชิเดโกกาลีเพงเหมาละบาพะยาชิหมอกตุธีรีเมอะติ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 กะลีเดียวยกสิณียงมาพะยาเป๊ะๆๆเบ่นเน่เบ่นเน่ไม่กะลีละกวยมาละบาเมกะลีธีรีเมอะติติติกะลียกสิณียงมาพะยาเอ๊ะๆๆตุงซางาอะเปชาเมบีงาพะยาจีโกไดเมรอมูเมขอไลซังโกกาลีขอไลซังเฮ้ๆๆกะลีมาลีพะยาดิเฮ้ๆๆนอกๆต้วยนี่ตะเลยพะยาจีขอรอมูละเฮ้ยัสวาบัวไสเนียตํานตํพุทธานุเวชนะเนี่ยตกกว่าเยอะจุละสงเหมอบาล้วยชิคโคหูริผู้เมียนมาดิพะยาผู้เมียนมาดิพะยาก้องเหลีซวก้องเหลีซวก้องเหลีซวยกกะเล้งอ่ะล่ะบาพี่ตะเนี่ยโอ้ตะกะมาเองอมีนามกะเล้งเนี่ยไม่ติดหาพูล่ะเอ๊ะมาล่ะบาตะบี้รอมาอมีกะเน่ลุยวามาณีเร่แม่กุมาลุขอมาเร่พะยาเอ้กอกาลีพะยาแม่กุมาสุบาล่ะฮะเอ๊ะมาล่ะบาพะยาเอ๊ะๆๆๆตะกะมาเล้อต้วยเยกะเล้กูร่องาพะยาจีตะเร็งกะเล้เมรอมูงแห่โอ้กวยตะกะมาเล้พะยาเอ๊ะงาพะยาเจ้าหนูกูลายะจิงอาจารย์กูหญ่อไล่ดอกท่องสากาต้วยยกขะมาอี้เมียล่ะเฮ้ไม่ห่ออ่ะหรอกพะยาเอ๊ะโตรีบ่ห่อลุบองมาอณีชุบเดคินตมุตะละยาแท่หญ่อกาตบอจีๆทาบีงาพะยาขัดตูรูပြောหยายินยินตมุญากะเล้กะลินชุบเสียอ่ะไม่เป้ลุเมียงาเจ้ากูปี้ลาล่ะล่ะตะกะมาเอ๊ะมาล่ะพะยาดาแลบ่ห่อป่าวพะยาลุโลกะขันนามาเล่นด้วยแหละไม่ป่าวอูพะยาเอ๊ะๆๆติคายะตบ้ออเมียนทาวระต้วยพี่จ้องๆเลยเกตีเป้พี่ทิ้งแม่ลงแม่อะเยพะยาจ้องหนูปี้ลาจิมาพะยาปี้ลาจิมาพะยาเอ๊ะๆก้าวหมี่ตะกะมาก้าวหมี่ก้าวหมี่ดีไส้มันๆเนี่ยดีนิพพานยောက်ผู้อะเยงาพะยาขัดตู่โหเนี่ยปุ๊บไปแม่อมีเหมียวต้วยเสียจังมะซะတော့บากูมันซะกะตะกะมารู้นิพพานยောက်แม่อะเยกูงาพะยาจีกงทันพี่ปุ๊บแม่ไล่แค่ไปတော့ตะกะมาเยยอย่างจิมมะยาเข็มกระเท้าร้อนนะกูดาดิกูดาดิบ่ต้องกว่ามาอุดาเอ้อืมเสียโจรอยิละเตสีก้าตาละเปียเอ็งเปียวเสียอีละกว่าเหี่ยวจุมอะตุละกายีก็จนบ่ยามเว้ยกูมาแน่ชิมแยงอะตุละกายีก็อะช้องเนี่ยยินซ้ายมาเตชาดาบ่เปียเอ็งถูกป่ะเด้อกว่าเอ๊ะครูรอตุกะจนบ่เปียวเด้อสกาโกใส่ตอซ้อบีเนี่ยรอจีอโลไม่จ๋าเว้ยจังแกเอ๊จังแกเด้อพ่อล่ะมานาบ่กว่ามาอุดาเอ้แม่ๆมากะแม่ๆเอ็งกะกุญลักษณะเนี่ยหนีบาไปเด้เมย์มาโดอเปีย9ป้ามาเปียแล้วพากาเปียพี่พ้องแล้วพากาพ้องเลยล่ะบ่าวดาดาเม
แม่กูมาเมียวๆแม่เอ็งเปลี่ยนหยอดแต่ขาจ้ามามาย่าล่าล่าเลยโหขัดจั่วๆเลยซุ้มมาจ้าได้มั้ยพี่กว่าจะสวยนะวะเดี๋ยวนั้นจะมาเมียเข็มตะขาออกแล้วนะแม่กูมาตังเลยไม่จ่ายอ่ะบุ๊กเว้ยคราวนี้ส่วนพญาชิโกตังจ่ายได้ดิกูน่ะตึกเส้นนี่บาละกว่าเฮ้ไม่ชื่อช่อหรอกก็ไม่ชื่อล่ะอมลีเบี้ยเมียบัวนี่จ่ายแล้วไม่ติดบาบุ๊ตีบีตีบีจนเราตีบีเนาะจนเราเสียโจตัวกานี่ตู้กูสู้ตัวได้หรอล่ะเออถ้ากูอมัดจี้บีตะตัดที่กะนัดตะมีประมาณมายาอะล่ะแม่กูมาเลวอนาจ่ามาขายั่วยั่วเลยช่อเลยโอ๋เอ้ยช่อเลยโอ๋เอ้ยเฮ้ไม่ชื่อช่อเบี้ยบัวนี่ล่ะเลยฮะลาลาดิกูเลยตั๋วกันพ่อมาอุดาไอ้มามาเลยมาชิชอลาณีดีกว่าแม่จีตามาโอ้เฮ้ๆๆมาชิชอเนี่ยมาดีกว่าง่าบอเมียสိတ်ดอเมียก้าวนี่ล่ะโตดิพ่อเนี่ยแล้วเบญเมียตั้วนี่ล่ะแล้วเปียวซามาเฮ้เปียวซามาอูอี้กูอุดาอะมายี้แม่กูมาอูกินดีไปเถียงแม่เอลุไข่นาเนี่ยตะยาดิยะพี่พญาเจ้าหนอกูตั้วบาลีเยရှင်ตั้วบาลีเยเบเนเบเนพญาเจ้าหนอกูอ๋อด่าล่ะด่าเมียอะซั้นลุโลเฮ้พญามาก็ตะยายาดาเนี่ยอะเมียก้าวกูอี้เนี่ยพญาจองเสดงโกปี้ตะเร่ปี้ตะเร่ตั๋วกันเอ้บากว่าหมองดาเอ้ลักกะมาเปาะตะเนี่ยสกาฤยหมาเองกอดมาพญาเทศนาโกเตชาตั๋วมาป้าโกอะคงมุหมี่ปี้กงจีทูจนอมายะแม้กุมากะแนลุยามามาเปาะได้ด้วยนะสวาพญาเทศนาโกเตชาคันอยู่โบตั๋วดากะเวอะหยาพญาบออะหยาพญาบอกุรานีเอ้กว่าเอ้มัชวยชอนเนี่ยนิซัมหมองเนี่ยมาตั๋วดากะอะชิเปเนี่ยสวาพญาจองตอโกตั๋วดาล่ะบ่ถูกป่าวหมองเอ้မရှိချောမြင်တွေ့တာကတော့မမကြီးသွားတာကအနောက်စုစုကမျက်စွာဖရာကျောင်းကိုသွားတာပါမောင်ကြီးရဲ့ဘယ်နဲ့ဘယ်နဲ့အနောက်စုစုပို့တို့နဲ့ပီးခက်ကုန်ပြီလဲမနဲ့လောပါပါတော့မဲကူမှာသွားတာကဗုဒ္ဓဖရာဘကွာကျောင်းတော်ဖို့ဖဲသာသနာပေါ်မှာမြင်မျောကအချိန်မှတ်တဲ့ရှင်းတတ်တယ်ဗျာကျောင်းတော်ရဲ့ဗျာဟွန်းချာဒီစကားနားမခံရရဲ့မရလားမဲကူမှာရဲ့မရလားမဲကူမှာအတွက်တအားမငြိမ်ဘူးဝဲဖယားလေးနဲ့တွေ့ပြီးကြာပါသေးတယ်กว่าအချိန်မီပါသေးတယ်လက်ကြဆိုဗျာလက်ကြဆိုရေအေးမဲကုမာလမ်းမမဖို့အေးငေါဥတာရေရဗျာညိုရအเจ้าတော်ကိုပြေးကြပါဆိုกว่าလက်ကြဆိုကဲမောဥတာဒီဟိုတာเจ้าကိုတော့ရောက်လာပြန်ပြီเจ้าနဲ့ကဘာသာတွေကြားမလဲဆိုတာနားထောင်ကြအောင်ဆိုกว่าเอ๊ะပြောเสียอ่ะไม่ใช่กอกาลิยังไงอ่ะ
มองโลยาวนี้แม่โลยาวนี้แม่โลยาวนี้มะลิโลยาวนี้นี่ที่ส่งหนอมูโดเทวราพยาอันเนี่ยจะเล่าหมองนี่มาบ้านเมียเรามาเลยฮะเฮ้ก็กาลิพยายาวนี้เราได้อะเส้นเลือดเราทำมาละจ้าวสิงทุ่งตรงนั้นไหมกูมาละบ้าปลิ้นเลยเทท่าจังมาพยาเออๆก้องหลีซั่วก้องหลีซั่วก้องหลีตัวยุบยุบอตวินอ่ะอุตุรโลกัปปิยะโลดุรีชื่อจักเลยตะกาตะไส้หลอกพ่นไปตามมาพยาตะบี้รอโลจ้องแดกโววินญินโลบาตะกาพ่นวินลาแกหลีฮ้อพยาเลก็กาลีบาล่ะเออก็กายนี้บาล่ะบาเหมี่ยวจ้องทูโลเลยกว่าจ้องทูมะทูโซราอตาถกูไส้ตะยะตามองอุดาปาลาเลโลพยาจี้โกหยอกไปตามมาเอ้ก้องหลีတော်ပြင်းတဲ့ဥစိတ်တရဲ့သားမောင်ဥဒာရောက်ရှိနေကြောင်းပါဖုရားအလိုမောင်ဥဒာဆိုတာမင်းလားကွယ်တကားလေးဟာဗျာတပည့်တော်မောင်ဥဒာပါဖုရားအေးအေးဘာအကြောင်းထူးလို့အဖူးမြုံဝင်ရောက်လာရတယ်ကွယ်မှန်လားပါအကြောမထောက်တအားရှောင်ပါဖြင့်မရပြောက်လို့လာရှာတာပါဖုရားလာရှာတာပါဖုရားဘယ်လိုဟုတ်ကွာမရပြောက်လို့လာရှာတယ်ဟုတ်စားမှန်ပါတယ်ဗျာမရပြောက်တယ်စကားတလောက်မာပြီးဘာသဘောနဲ့လာပြောနေတာလဲကွာဟင်ဝိသာထောက်เสียငါဖယားဆိုတာမင်းမသိလေရောခလားမင်းမသိလေရောသာမောင်ဥဒါရဲ့ဥပိ္ပာဖယားကောင်းလာတဲ့ငါဒီဝရဖယားကြောင်းဆိုတာလည်းသိထားအောင်ပါဘောကွာအေးစိတ်ဓာတ်ရဲ့ပန်းမှုမှားတာတွေခွင့်လွှတ်လိုက်မယ်ပွားတော့မောင်ဥဒါမင်းဘယ်တော့မှပြန်မလာနဲ့ငါသာဆိုငါသိမခံဘူးငါကလက်တွေ့စုတဲ့ဖယားဆိုတာလည်းသိထားအောင်ကွာမသွားနိုင်ဘူးခင်ဗျမသွားနိုင်ဘူးမရကညာပါမမပါလီတဲ့ဘွားမမခွာနိုင်ပါဘူးဗျာကြည့်ချင်လိုက်တော့ဗျာအဲဟာတောင်းအာကောင်းတော့ဒေဝဒသောလေဖြတ်တော့တမိတော့မသိဘူးဗျာမသိဘူးဗျာကြည့်ကြကြဖြေဆိုးရလင်းတမိခင်မရအတွေ့ရတဲ့ဗျာပွေလေပြေတော့လို့ပြောနေကြမလို့ပါဘူးတာမာယူလို့ဆိုခြင်းဆိုဟဲ့ပူတယ်လို့တွေးရင်လည်းတွေးတမိတော့မရမဲ့ကူငါ့ကိုခုမကြထောက်ခါပေးပါဗျာခုထောက်ပေးပါဗျာခုထောက်ပေးပါဗျာညောခက်ချီပြီးတော့ကလေးရင်อาแค่เสียทีเลยพะยะตูไม่อยากทิ้งไปไล่บ่เอ๊ะอ๋อมีเป็นน่ะกองเลยกว่าหิน่ะกูเมียแม้อ่ะไม่อยากป่วยน่ะแม้หมั่นเลยล่ะกว่าหิกอกาดิอ่ะแกแค่ดิมามองล่ะยาเอ๊ะเอาซ้อมนะก็งาเปียวจ้ะแม้หมัดตาเตจาไม่น่าจองมากว่าน่ะสามองเอ๋ยเปียวสามองลาลาตะเนี่ยเทยีมะฤทธิ์งาจ้องวิหาดีเฉิงคามาม้าตัวมะหมั่นงาอย่ารองท้าด่ากว่าด่ารออเป้เบ้ฤทธิ์ซะฤทธิ์เปียวๆป้าๆตูรู้เมียรอล้านๆมามาน่อกเสร็จบานะไม่มาน่อกเสร็จบานะမင်းအတွက်မျောပါခေါင်းခါပြမယ်အေးဟုတ်မှာယူတူယုံနဲ့တော့မယိုးနဲ့ကွာတူယုံနဲ့မယိုးရဘူးဘေးတမူထူးလို့ရက်ရှည်မနှုတ်နဲ့ငါကလက်တွေစူးတဲ့ဖယားဆိုတာလည်းသိထားအောင်တော့အမဲလေးလေးယူဖို့ကောင်းတယ်လက်တွေစူးစူးချက်တွေစူးစူးထူးကြဖို့ကတပိတော်တောက်အောင်ပါတပိတော်တောက်အောင်ပါဟုတ်လားလောနာရှိရင်လည်းဝန်နာမိပါပဲဖယားပဲလေရေသွုံသလိုအပေါ်စကားတွေကြွားပြပါနဲ့မရာကြော်လေးမေကူမကိုဘယ်သူဟာမှညင်မလို့ပါဘူးညင်လို့မရပါဘူးတကာလူတဲ့မျက်နှာကြီးနဲ့လက်ခါဖြီးပြီးဟာမလို့ပါနဲ့အကြံထုတ်ရင်လည်းအဖို့ပါပဲအကြံထုတ်ရင်ဖို့ပါပဲဒီကြီးမဲပြောကညာတွေထဲကမလို့တာတက်ရောက်မမားရအောင်ခေါင်းခောက်ပြီးရွေးပြလိုက်မယ်ကိုရရွေးခေါင်းခောက်ရွေးလိုက်မယ်ဗျာဟမ်ပါတီးကျဲလိုက်တယ်တကာလေဖေကောကဘယ်ဟာဒီထင်းကြီးမဲတို့များများတက်ရောက်ပြီးခေါ်ပြလိုက်စားကြာကြာနေရင်ဒီကောင်မရခိုးစွဲမှာသေးကြတယ်ခေါ်ပေးလိုက်ခေါ်ပေးလိုက်ဟာအဲထေရီမမဲတင့်ဘုရားကြီးအခေါ်ရှိတယ်ဟာဘုရားကြီးအခေါ်ရှိတယ်မမများအကြောင်းထူလို့လေဘုရားလေးကောကာလေးရဲ့ဘာမှအကြောင်းထူတာဒီမေးမနေနဲ့အမြန်သွားတွေးလိုက်အမြန်သွားတွေးလိုက်မှန်လဲပါဗျာတပည့်တော်မကိုဘာကိစ္စနဲ့ခေါ်တာလဲဗျာအေးနေကိုခေါ်ရတယ်အကြောင်းရင်းကတော့ဟောဒီကတောင်းရင်းတစ်ဖက်သားမောင်ဥဒါမရပြုတ်ကိုလာရှာလို့ခေါ်ပြရတာပဲဟာအလို့တော့ပြန်ကြီးစီရတပည့်တော်မကငဲပြူဖေဟာဟောတာလီကကြီးပြူအရှင်မင်းကကြီးမဲတကောင်နဲ့ခရစ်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 ဟိုရတယ်ဟာဖေမဟုတ်တာဒီထေကြီးမဟုတ်ပါဘူးမလားပါဒီထေကြီးကလည်းမဟုတ်ကြောင်းပါဖေကဲနောက်တစ်ယောက်ခေါ်ပြလိုက်စမ်းမအောင်ကွာအေးထေကြီးမခါရတယ်ကယခုရောက်လာတဲ့ထေရီမအသစ်ဆက်ဆက်ကလေးဘုရားကြီးခေါ်နေတယ်ခေါ်နေတယ်နိဗ္ဗာန်မောင်ရုပ်ရောက်အောင်ငယ်ပို့နိုင်ပါတဲ့ကျေးဇူးတော်သခင်နန္ဒကုံရှင်ဘုရားဟဲ့တကာမောင်ဟုတ်လားဘုရားဒီမှာကြည့်စမ်းဗာမင်းမယားဟုတ်ရဲ့လားကွာအမလေးဘုမေလေးဖြစ်မှာဖြစ်ရင်မဲကူမ
ม่ไปลูกเสียได้เลยเนซ่ามาไม่รู้ประตูก็ขึ้นไปลูกเที่ยมาลูกเสียได้เลยเมื่อประมาณงาช่วงนี้ดูนะจำมาเหรอกามาจะน่ารู้ยากอยู่เสียอับยังโง่เนี่ยแม่หมอกามันยังไงน่าจะงาเกะขยิ่งโจลิมยาเมื่อประมาณมาเจอหน้ามาจะน่าเบ้เงี้ยจะยามายามเอาหนี้กับท่านเอโลละเนี่ยไม่เลยที่ว่าเดี๋ยวมันมีจริงบุชุดไรสั่งอะไรชุดไรสั่งไม่ได้ไม่ได้ไม่ต้องมาเนี่ยมันเย่ไม่ต้องมาเนี่ยกูได้กิดีเบ็ดดีทีแม่วิ่งงูมีอายุมันน้อยมาเท่าลูกแต่พ่อป้าองจีน้ำมาโอ้มองยี่เมล่ะคู่มาเว้ยสกาดิตั้งใจค่ะต่อตามมาแม่คู่มาเมื่อถ้าดีมาพี่อ้อนี่เราถ้าดีก็จุ่มมาลูลาบุแม่วัวเดียวมียังมีช่วยสร้างไม่มาช่วยกูเลยแต่งาคนนั้นช่วยช่วยหาใครจะกล้าตาเป็นลูกน้องเลยกว่าเนี่ยต้องสกัดมาละกว่าต้องทำหัวไม่มาตากะแต่ยาพี่อาราดงมาแต่ยาไม่ยาเลยตัดตัวอันยากะเมื่ออโปสตีนาดีกว่าเนี่ยจะดีกว่าเมื่องาเบี้ยวทารับไปกว่าหกยี่สิบตู้ยงเนี่ยมาโยนเนี่ยลูกคู่ดอกเมื่องาเทรีหุ่นด้วยบุสวยชุดอะไรบาลินงาที่ว่าก็เล็ดด้วยสู้ได้กว่าแกลาลีกว่าลาลีกว่าไม่เลยไม่เลยเมื่อมาเด็กมาเตะอะไรพยายามไอ้เทวดาเอ๊ะอโปสตีนาดีมาเตะอะไรพยายามไอ้เทวดาเอ๊ะสักขาเพลียวยากมีไหมมายาไม่จบงาพยายามเข้าละเฮ้ยได้แล้วมาเนี่ยสวัสดีกว่านักสู้เปลี่ยนกว่านะมาบ่หนอมูเนาะพะยาตะซูซาเลยจนจาบูเดเลยโอ้อะเสซูๆเดตวนจองหนอมาลุนะจมาตระวาโรโกเตียหีอเมยเซ่เตยจุดอมูเนเดย่องหีรอ6ตัวเนกุมยูเนราขอรมาญาสวาเดนมะเลคูรอหิงดิพะยาจี้อะราอะยองมะชีอะเซมมะชีตูรโกตูรอเมียพะยาเรผิมาผิยะเลดิเมยูมาเฮ้กอกาลิยองจีเดโกเมนเนเดกวยองจีดิเบมาทาเดปะไลซะปะไลซะมาละบาพะยามาละบาพะยายองจีโยริปะลิงเนยีนันไซเนไซควยดาบาพะยาไกตะลอกตองยองจีโดกงเนยินแลตะโกล้งโกอวะซุบปัดปิมีชุบปะไลบาล่ะตะเวเลเกไลตะเวเนาะพะยาบามาญะตะโกวานะซุบเปียนกวนเนตรังเอ๋อ
ောင်ကြီးနဲ့ပြန်လိုက်ခဲပြန်လိုက်ခဲမလီမလိုက်ပြန်နေတဲ့ကိုရရဲ့မျောရှုကအများမဲ့စီဘူးတရားဖက်နေတဲ့မေကူမှာပေါ်မှာခွင့်လွတ်ပါတော့မောင်ကြီးရဲ့ခွင့်လွတ်ပါတော့မရဘူးခေါ်ရမေခေါ်ရမေလိုက်ခဲရရဲ့လီရဲ့အလွယ်ကိုဖင်မထင်းနဲ့မောင်မောင်ยาวนี่ดอ6ตัวกุมูพี่รอบอดี้พี่เนี่ยชวยปลิ้นอามินามูเลยดีพะยากะเบ้กะลาพี่เบ้เสเป็นมาป่วนน่ะเลยเบลอพะยาขึ้นละล่ะเลยขึ้นละล่ะเลยว้ากว่าเฮ็ดกอมองดาเมนสอค้านะตะรัวเบ้กว่าเห็นบอดี้มาเนี่ยสอไสญญากะบอดี้พี่เนี่ยชวยปลิ้นงากะพะยาตะยาโกจีญูบิเม้ปုံนี้มาตาศีลปาริปุตตราเนี่ยศีลหมอกกะลางโกไม่เจ็นน่ะลูกกะยาตีต้อแท้ก้านควဲลูกถั่วแค่ปอกปั้นอยู่2เปญจากะกาคาจีป่วนล่ะเด้งาเทวดาพยากว่าเอามาเลยจ้าโลก้าวจ้าเลยล่ะจ้าโลจ้าโลก้าวจ้าเลยล่ะเนาะคิดจ้าล่ะมังนี่ล่ะมันจังเย็นๆแล้วเก๋เจ็ดตัวผอกคังตะแกรงนี้ช่างยาโลเด้เฮ้มาดูเว้ยแม่รับติเลยจังมากว่าล่ะเว้ยติเลยจังมากမောင်ကြီးမြောင်မိလေတနေ့ကြာတော့ဟင်းပ
ตู่ปิ๊ดတော့ကိုရင်မဲตู่ကြည့်မှာကိုနုရတာပါမျောရှုစရာဘာတွေကိုတွင်းနေရတာတော့ပြောသမျှစကားတရားဒေသနာထောက်ပြီးလာကွယ်မောင်ဥဒါကောရမဖះเจ้าတော်ရောက်အောင်သွားကြပါစို့ ไอ้ดาวรินาแท้น่ะอยู่ห่ากูโหมากว่าตัวมันไม่นึกเนี่ย
ยันลูกก็ยามีพี่จอดตัวบูมาระกันตัวฮัลโหลกูแม่กูมาเอวันชาไรมาก็มาด่าดูมันดีตอนเดียดยาเชิงกายกว่าโหล่ายกว่าโหล่าหัวน้อยกูมาระกันตัวฮัลโหลกูมาหากูอาจารย์มีโอกาสเรียนอายามาบุเดี๋ยวได้อาจารย์วิหามาแม่กูมาไอเสียดีได้กินสักการะเรียนวิวายออกมาถ้าอย่างกูลาเนี่ยเส้นเรียนยาโรบมามวยน่าเสียเสียเอามีเกี่ยวเป็นปรมาเชื่อวิโลกกะละล่าเยี่ยยอดีจ้าเอาวิบวาสเวสิเฮ้ชิมาแม่คีลาซามาโอ้ยลาซามาโอ้ป้าเมียเยี่ยจีโร่ชิมาแม่ทิ้งชิมายี่น่าท้องซะชิมาแม่กูมาดิเช่นนี้ไม่ล่ารู้รีจ้าเราย่านีวิสูเว่ยอีอลูโตพี่มาพี่อาลีดูเจ้ามาที่มาเมียสวะง่ายแบบสิราเว่ยอยากจ้าสูยิ่งพยายีดีวันเนี่ยพยายเงี้ยก็การีแบบสิเรมหูละเอ้ยขัดตาบ่เอ้ยพยายสโรเลดูว่าเมียขัดตาละแม่ขี้เงี้ยโอ้ขึ้นมาในบ้านเนี่ยแม่ติงเอ้ยปู่ยิ่งปู่หูยิ่งจ้าละเว่ยล่ะนี่เนี่ยงาจังตียาวจังตากาจวนหามาช่องจีจามีล่ะเฮ้ยล่ะล่ะเสร็จเสร็จพี่รู้แล้วเสร็จอ่ะเว้ยพะยะมิงอ่ะเนี่ยเสร็จอ่ะดีดิมิงเจ้างาไม่ติดผู้เนี่ยทีนี้ล่ะก็กอกาเลยอ่ะแม่กูมาอนาคูลายพี่อาดาดายิดิๆเนี่ยที่บ้านหนอกเสร็จดีกิษาไม่เล่นแชมป์ไม่ได้อ่ะกอกาเทวราพะยะนี่เล่นแชมป์ไม่ได้พะยะอ๋องาก็นกูก็มิงคลีเดี๋ยวนักชินชินนี่ล่ะมิงไม่ผิดหรอกไม่ผิดอ่ะมะแล้วกว่าอ๋อกูรอไม่ผิดหรอกบะอู้มาไม่ผิดผู้เทวราพะยะนี่กูไหนผิดอ่ะกูลุกได้อะลุกูตาชุบได้กูชุบกูตาชิอ๋อเบ่เนี่ยงาเบ่กูต้วนนี่ดาโหห่ะเฮ้กอกาลีพะยะนี่กิษาห่ามิงลงมาบ่ถูกเนาะอ๋าดาพี่รอลงมาบ่ถูกพะยะเอ้งาแล้วบ่ถูกกว่าดีรอซินซาเสียก้าวนี่ดีกว่าซินซาတော့กูอ่ะพะยะเอ้ดิกิษาอำมันชินอ๋อกาละกะชินแม่กูมาเลยขอพี่แม่มาเนี่ยจะมาเว้ยมาล่ะบาก้าวเปียจ้องมาพะยะไกลๆขอกว่าขอกว่าเอ้ยแม่กูมาเยแม่กูมาเยเทวราพญาจีก็อนาตัดแท้โหลอไม่หนอရှိတယ်ဗျောอไม่หนอရှိတာဟာมาล่ะบาพะยะไม่หนอหมู่อ่ะพะยะเฮ้เทรีมาแม่กูมาพะยะนี่มาเรขะโหลย่ะเลยสรอะอำมาแม่ล่ะหิมามาเว้ยพะยะแกท้าบาတော့ท้าบาတော့บบ้ออ่ะยาเปชาโหลงาพะยะจีอภิชาจีတော့ดีๆจ๋าๆเมยบะยะดิပြောเสียอย่าရှိတယ်ဟဲ့ကောကာလီယာကိုဟေးရှက်เสียစကားသက်ခါပြင်မကြားတယ်မဟုတ်အမလေးထားလာမလို့ပြောတော့ဘာဖြစ်လဲကမထာယူရခင်ဟာတူရာရင်ရဲရှိတာကမေတ္တိနိုင်တနာไอ้ดานินติอ่ะมาบ่เทยมาตะบี้เรามาไม่ตีดองอ่ะพะยาไม่ตีดองอ่ะพะยาอะระมาตะมี้โอขวาตะมาตริยาเนี่ยไม่เป็ดขะละบุมะต้อดิเปียนล้อลิญญะดิแม่ไม่กวักแกดูมอตะบี้เรามามาพะยาอะมาเลตตาชีเยYeah, yeah, yeah, yeah. Hey, Megu Ma, Thiri Ma. Yeah.ก้ามลงตนากูเม็งอ่ะเบลอเว้ยยิ้มเหม่ซิ่งเทียต่วยหนิปี้มาลาลาจีพงกวยมะเช็บบาเน่มะเช็บบาเน่เบดูเน่ผิดเด๋โซดากูตางาพะยาจีกูหม่ำหม่ำปี้อ๋องาพะยาชิ่เด๋ชิ่เด๋มาละบะพะยาตะบี้รอมาหยอกท้าบะเม่พะยาลูกบัวร้องกะกูอุ่ดาเน่จิ่มแม่ลิมะยาผิดต่อญาเล่ญาเย่แซ่ยามาปริตองมวยอะเน่กะชะปี้เม็ดตะเข่บาเร่พะยาถ้าอย่างโมดีตระเตะเบกะยามันตะบี้ดอมาไม่ติบาวพะยาไม่ติบาวพะยาแท้แม่กูพะยาลินเนี่ยหนีแกมาတော့ดีคลิดีลงลาดีบ่ฮะ
มาบริเดียนี่วันนี้ก็ที่เขาเลยอเมริกูเฮ้ยงาจ้องนักกับทบีวิ่งมามุ่ยเลยไอ้คนเดียวจ้องนักหากูไปเนี่ยเนี่ยไปบ้านละพี่อามาไม่ต้องหารอบแล้วพี่อาพี่อามาแกยังมาพี่อาเอ้ยแม่กูมาเฮ้ยเดินดังนี่เขาเลยบัวเรียกกูด่ามาตู้ตะกากูมาตู้แม่กี่เลือดตากงขันลุยห้ามาพี่เขยบูกูรอเนี่ยเสียกว่าบ่ได้เสียกว่าบ่ได้เสียกว่าบ่ได้มาเลยเสียหลายเย่เสียหลายเย่กูรอมาเมียสวาเฟียเจ้าหนูยิ้มไหมยิ้มไหมงาเปียกกระเดะสกาเป็นมาตลอดเหมือนเดิมที่ต้อง
ตนี่จ้ารอกระดงเน่ป้ายเน่บําเน่เฮ้ตะยามอีเดเทวดากะมิงโอซอค้าไล่บิหมอล่ะซอค้าไล่บิหมอล่ะแม่กูมาเย่มะลีมะห่อว่าบ่าวหมองนี่เอ้มะห่อว่าบ่าวตมุริยาหาโกอูดาเน่จม่าบ่กินเลยบ่าวพี่ตาหาชินเน่ชื่อตาบ่าหมองนี่เอ้กูมะลีซอยะบ่าวเย่ยายบ่าวเย่มะห่อนี่นาบิมิงมะเปียวเน่ขึ้นได้บ่เนาะบ่ขึ้นได้บ่เฮ้นี่มาซวยะซินมาชื่อแม่เล็กแค่บ่าวยินไนตะถวยยินไนตะถวยแม่กูมามีบ่าวโซโลราแลบ่ผิดไหนมุนอเอ๋ตะเมยามาบริเนตองเวชอบิสะติยาไอ้เขยดาหวาบ่ผิดไหนมุงาโอลาบีอะแช่มะควยเนเมเปลี่ยนดอกเมเปลี่ยนดอกสินามาโอมองเยสินามาโอคามิกัญญาบาเลตาชีอาคนเนยเยมาเลกูรายเยขอเนมาขอแล้วเสร็จแล้วเสร็จแล้วอำนาจเล่นเนมองด้วยด้วยยินเนมองด้วยเบยอะตั่วจอกเจ้าอป่ายอกอ่ะบาตะเลยเปียยะลุลายะดีมาอะจ้องมะหีดากะเมยกุมาเยวันจาได้มาตะรีตะคะลุยาดาจุกะจ้างไปเดตะรีตะผิดเลยเปียแกนี่ดิมี่ดิตะโคคู่มารอเปี้ยมเนเนโดใต้ดีมาลิมชีเปียคณะคณะคะเลมวยลาเนนะจาเล่เจ็บบ่พี่อ่ะเมยมาหุบปาบูอุตุรอเยจุกไปเดตะรีตะกะกิริตาตะนากุคั้นเดเมยกุมาเยวันจาได้มากุมารกัตตะมาอะล้องดอผิดเลยเปียมลีนาไลค่ะนาไลค่ะไผเตะนาไลค่ะตริตาพวาจิงจามิทิมาเยนาละจีเอมองจีเอเกจะบ่าอูเกจะบ่าอูเอ้ดิตะคามาแค่ดิจุกก็แลพ้อตู่รอมောင်อู้ดาก็แลยานี่แกตะจามิโกเล่เชโกดาชิ่นดิมีพวาอย่าอูเล็ดเล่ลุเล่ซามาอูยายานี่สิยาเปียเบ้เนี่ยตะยาคลีลาพี่รอมวยไคยยาดาดงยามลีลุกจะบ่าอูลุกจะบ่าอูมลีนาลาบีนาลาบีมลีลุกจะบ่าอูยานาลาบีลุกจะบ่าอูแกจะบ่าอูอืมเมรุมายะกระเรตาที่นี่ตะบะหูเชิงเนี่ยพวามินพี่นามยาก็พะยาเจ้าတော်ตุปู่ยาเนมีจองดอยอมมาเสร็จจองเนตายะหาตวินเนี่ยมีเกินเนี่ยพากเกินหูตะยาเทศนามะฮ้อจาไปเลยมีบ่ะมาตุกุสีนิคมติหูอะมิวันเยลึกขาจิงจิงเป้กะเมพุทธะนเรงกะเลต้าฉันนายะอองพะยายะหันนามะรอมูบะพะยา
เทวะเทวะสมาปองซิงเป็นน่ะเมนูบยายายากูมารากะตะบาอล้องดอกูคว้าเมียนพี่บาด้วยพะยาจ้องดออย่างปุ๊ยาบาโลเป็นน่ะเมนูบยาเอตังมิงคลามุฑฺฑมา